Why is the world in this situation today that we cannot understand what's happening and we do not know what to do? Why is the world in this situation today? It's not my job and your job. The whole world is not left to you. You are not here to change the world. At least I can change myself. You can change yourself. So, we have to change ourselves at the individual level, at the community level. Then there will be change in the world by and large. Order, system, discipline at the individual level will have to go to the community, I to we. And thus we can change the community. Let me understand what is the situation with me. Instead of understanding what is the situation in the world. The situation with me is not that good as I like to be. For instance, there is no unity of thought, word and action in our individual lives. And human values are not practiced at the individual level. Then I still complain, what is the situation in the world? Well, what is the situation right now with me? So, transformation at the individual level would lead to a reformation by and large at a later stage. So, let us examine ourselves. Self-examination, self-audit, self-evaluation, elevate ourselves. Well, that would eventually contribute to world peace and world welfare. Thank you. Well, why are we so naive? Not seeing the reality of the world today, which is that is moving away from God. When once we understand this being naive is taking away from God, well, let me be free from that so that I can be close to Him. Let us identify which takes me away from God, the anger, the lust, possessiveness, attachment, greed, being naive. These are the qualities that take me away from God. When once I have this diagnosis, pathological investigation of the qualities that take me away from God, then let me try to remove them. Let me try to get away from them step by step. One by one, as Swami has given an example, if you are holding a rope and trying to play with it, suddenly you notice that it is not a rope, it is a serpent. What do? It? You drop it immediately. Therefore, these qualities were playing with it as we are playing with a rope. No, it is a serpent. When once you know it's a serpent, you will drop it immediately. When we drop, we'll be close to God as before. Thank you. And why is God not helping us to solve the problems of this world? God works at the individual level with every person. It is not an industry. It is not a factory. It is not a revolution. No. It is a transformation. So, Swami works at the individual level. He goes on operating with everybody because He is in you. God is both personal and non-personal. God is both individual and collective. So, let Him work. Allow ourselves to be positively disposed. Allow ourselves to be transformed at any moment as He wills, as He decides. So let us know that God is bringing a change in me. For example, having come to Puttaparthi, having been exposed to Bhagavan Sri Satsai Baba, have you not noticed a change in you? Have you not noticed a transformation within you? That is happening.
Therefore, the feeling of godliness, the feeling of divinity within us will transform the whole world. There is no doubt about it. But it begins with me first, then the world next. To think of the world is chaotic, that is political approach. Political people in politics say, let us change the whole world. You cannot change the world without changing yourself. So let's not be political, let us be spiritual by transforming ourselves. Thank you. It is one of salt saline. ఇలాంటి క్షార సాగరము ఈనాడు మనకు మనమే మనం అభివృద్ధి గావించుకుంటున్నాము. ది సాల్టిష్ ఓషన్ ఇస్ ద వన్ ఆఫ్ అవర్ ఓన్ మేకింగ్. పవిత్రమైనటువంటి హృదయం క్షీరసాగరంగా ఉండవలసినటువంటిది. ఈ క్షీరసాగరం పైన భగవంతుడు పవళించవలసినటువంటిది. ఇన్ ఫ్యాక్ట్ ది ఓషన్ ఆఫ్ మిల్క్ ఈస్ సేక్రెడ్ గివింగ్ ప్లేస్ ఫర్ గాడ్ టు రిక్లైమ్. కనుకనే ఈనాడు క్షార సాగరంగా మారిపోవటం చేతనే ఎవరు కూడాను దానిని ముట్టలేకుండా పోతున్నారు, గోర లేకుండా పోతున్నారు. నౌ ఇస్ ఇట్ ఫుల్ ఆఫ్ సాల్ట్, నో వన్ వుడ్ ఎవర్ టచ్ నాట్ మద్రాస్ కు బొంబాయికి చాలా సమీపంలోనే ఉంటుండాలి గొప్ప సముద్రము. మైటీ ఓషన్ ఇస్ వెరీ క్లోజ్ టు బాంబే. ఎవరైనా ఒక చుక్కైనా త్రాగగలుగుతున్నారా? కెన్ ఎనీవన్ డ్రింక్ ఎ డ్రాప్? కారణం ఏమిటి? వాట్స్ ద రీజన్? ఆ నీటి యొక్క రుచి కేవలము ఉప్పుతో కూడినటువంటిది. బికాస్ ఇట్ ద టేస్ట్ ఇస్ సాల్టిష్. కాన మనలో ఈ దుర్గుణమును ప్రవేశించడం చేతనే ఇది క్షీరసాగరము క్షారసాగరంగా మారిపోతున్నాయి. బికాస్ ఆఫ్ దిస్ బ్యాడ్ క్వాలిటీస్ ది ఓషన్ ఆఫ్ మిల్క్ హ్యాస్ టు బికమ్ ద ఓషన్ ఆఫ్ సాల్ట్. అందువల్లే ప్రాచీన పురుషులంతా కూడాను ఆగమానాం దేవతాః గమనాం రాక్షసాః అని ప్రార్థించేటువంటి వారు. అనగా ఆగమానాం దేవతాః, ఓ దేవతలారా మాలో ప్రవేశించండి, మాలో ప్రవేశించండి అని ప్రార్థించారు. ది ఏన్షియంట్ యూస్ టు ప్రే ఓ గాడ్స్ ఎంటర్ ఇన్ టు అస్. ఆగమానాం రాక్షసాః, రాక్షసాః, ఓ రాక్షసులారా మా నుండి మీరు వెలువెడిపోండి, వెలువెడిపోండి అని ప్రార్థించారు. లీవ్ అవర్ బాడీ, దే యూస్ టు ప్రే దట్ వే. ఈ దేవతలంటే ఎవరు? హూ ఆర్ గాడ్స్ హియర్? సద్గుణములు, సదాచారములు, సత్ప్రవర్తన, సదా చింతన, ఇవియే దేవతలు. ఇలాంటి దేవతలను లోపల పంపించేటువంటి వారు. దే ప్రే టు ద గాడ్స్ దట్ స్టాండ్ ఫర్ గుడ్ బిహేవియర్, గుడ్ కాండక్ట్ అండ్ గుడ్ థింకింగ్, దట్ దే షుడ్ ఎంటర్ ఇన్ టు దెమ్. దుర్గుణము, దురాలోచన, దుష్ప్రవర్తన, దుశ్చింతన అనేటువంటి రాక్షసులను బయట పంపేటువంటి వారు. దే యూస్ టు ప్రే దట్ ద డెమన్ షుడ్ లీవ్ దేర్ బాడీ, దట్ స్టాండ్ ఫర్ ద బ్యాడ్ థింకింగ్, బ్యాడ్ క్వాలిటీ, బ్యాడ్ బిహేవియర్. నిత్య జీవితంలో ప్రతి వ్యక్తి కూడాను అనుభవించవలసినటువంటి యొక్క చక్కని ఉదాహరణము. ఇట్స్ ఎ గుడ్ ఎగ్జాంపుల్ దట్ ఎవ్రీవన్ షుడ్ ఎక్స్పీరియన్స్ ఇన్ డైలీ లైఫ్. మనము మంచినే భుజిస్తున్నాము కానీ చెడ్డను భుజించము. వి పార్టేక్ ఓన్లీ గుడ్, నెవర్ బ్యాడ్. మంచిని భుజించి చెడ్డను వదులుతున్నాము. వి ఈట్ గుడ్ థింగ్స్ అండ్ లీవ్ అవుట్ బ్యాడ్. ఒక ఫలమును భుజించి మలమును విసర్జిస్తున్నాము. వి పార్టేక్ fruit and give out the rest. అప్పుడే మనకు ఆరోగ్యము చేకూరుతుంది. దెన్ ఓన్లీ యుల్ బి హెల్దీ. నిజముగా ఈ చెడ్డను మనం బయట వదలకుండినా మనం మంచిని భుజించలేము. ఇది బ్యాడ్ మ్యాటర్ ఇస్ నాట్ ఎక్స్క్రీటెడ్, యూ కెనాట్ పాస్. ఈ మంచి లోపల చేరడానికి కూడా అవకాశం లేదు. దేర్ ఇస్ నో స్కోప్ టు హ్యావ్ గుడ్ ఇన్ యు. కనుకనే మొట్టమొదట చెడ్డను విసర్జించినప్పుడే మంచిని మనం భుజించడానికి వీలవుతుంది. సో వీ షుడ్ గివ్ అప్ ద బ్యాడ్, దెన్ ఓన్లీ యూ కెన్ పార్టేక్ గుడ్. ఇది నిత్య జీవితంలో ప్రతి వ్యక్తి కూడా ఉండినటువంటి అనుభవము. దిస్ అవర్ డైలీ ఎక్స్పీరియన్స్. కానీ దురదృష్టవశాత్తు ఈనాడు మలమును భుజిస్తున్నారు, ఫలమును విసర్జిస్తున్నారు. టుడే అన్ఫార్చునేట్లీ దే పార్టేక్ ద డర్టీ మ్యాటర్ అండ్ ఎక్స్క్రీట్ ద ఫ్రూట్. అనగా చెడ్డను మాత్రమే లోపల తీసుకుంటున్నారు, మంచిని వదులుతున్నారు. మీనింగ్ దే రిసీవ్ బ్యాడ్ అండ్ లీవ్ అవుట్ ద ఫ్రూట్. కనుకనే ఈనాడు జగత్తునందు అన్ని రంగములు ఎందు కూడాను, అన్ని మార్గములు ఎందు కూడాను చాలా దుఃఖము, విచారము, అశాంతి. Therefore, in this world, in all fields, you find restlessness and misery. ఈ అశాంతికి కారణం ఏంటి? What is the reason behind this? దుఃఖం కారణం ఏంటి? What is the reason for misery? దేని లోపల చేర్చుకోవాలో దాన్ని చేర్చుకోవటం లేదు. We don't take it what is needed. దేనిని వదలవలనో దానిని వదలటం లేదు. We don't give up what is what we are supposed to. కనుకనే మనం ఈ దుఃఖములకు, అశాంతికి గురి అవుతున్నాము. Therefore, we are miserable and restless.
కనుక సద్గుణములను లోపల చేర్చుకోవాలి. దేర్ఫోర్ లెట్స్ హావ్ గుడ్ క్వాలిటీస్. సద్భావములను లోపల చేర్చుకోవాలి. లెట్స్ హావ్ గుడ్ థాట్స్. దుర్భావములను దుర్గుణములను బయట వదలాలి. లెట్ us give up the bad behavior and bad thoughts. కానీ తన యొక్క దోషములను తాను సరైనటువంటి రీతిలో గుర్తించి వర్తించుకోలేకపోవటం చేతనే మానవుడు అనేక విధముల అజ్ఞానములకు గురి అయిపోయి దుఃఖమునకు పాల్పడుతున్నాడు. As he does not discover, identify his own weaknesses and also bad qualities, he is ignorant and therefore miserable. ఈ దుఃఖములు ఈ కష్టములు ఈ బాధలు భగవంతుడు ఇస్తున్నాడా? The misery and the worry and the anxiety are the gifts of God. కాదు కాదు. No. నీలో ఉండినటువంటి యొక్క దుర్గుణములు మంచి భావములే నీ సుఖ దుఃఖాన్ని అందిస్తున్నాయి. ఇట్స్ ఓన్లీ గుడ్ థాట్స్ అండ్ బ్యాడ్ థాట్స్ ఇన్ యూ, దే గివ్ యూ ది గుడ్ అండ్ బ్యాడ్ ఇన్ టర్న్. ఎట్టి విత్తును నాటుదువో అట్టి మొక్కలే అట్టి ఫలములే లభిస్తుంటాది. యాజ్ ఇస్ ది సీడ్ సో ఇస్ ది ఫ్రూట్. కనుక విత్తనములో ఉంటుంది దీని యొక్క మంచి చెడ్డలు. ది గుడ్ అండ్ బ్యాడ్ లై ఇన్ ది సీడ్. అనగా మానవుని యొక్క సంకల్పములు చెడువైనప్పుడు మనకు అన్ని చెడ్డనే వెంటాడుతుంటాది. When thoughts are bad, every bad will follow you. మన మనసు లోపల మంచి కలిగినప్పుడు అన్ని మనకు మంచియే లభిస్తుంటాయి. If you entertain good thoughts, you will have good things in turn. కానీ ఈ సత్యాన్ని గుర్తించుకోలేనటువంటి యొక్క అమాయకులు భగవంతుని విమర్శిస్తుంటారు. But there are innocent people who do not understand this. God is responsible for the trouble. ఎందుకు నీవు దుఃఖములో ముంచుతున్నావు? Why is it that you are in grief? Why has you made me restless? ఇది భగవంతుడు ఏనాడు అందించటం కాదు. They are not from God anyway. భగవంతుడు సాక్షిభూతుడు. God is witness. కర్మ ఫలప్రదాత. He gives you the results of your actions. నీకు అందిస్తుంటాడు. He gives you the consequence of your actions. కష్టములకు దుఃఖములకు తాను ఏ మాత్రమూ బాధ్యుడు కాదు. He is not responsible for your worries and problems.